美國、英國、法國等等國家二八佇聯合國安理會指控北韓提供羅西亞武器，予羅西亞通佇對烏克蘭的戰爭當中使用，是違反武器禁運措施。美國是佇更加點名中國應該牽制羅西亞佮北韓，但是煞予中國代表嗆聲講，美國這是咧捒責任。英國的衝突武器研究 CAR 組織二八佇聯合國安理會報告，講俄羅斯用來攻擊烏克蘭的彈道飛彈零組件，有證據顯示是對北韓來的。因為聯合國決議禁止北韓輸出武器，包括美國、英國佮法國，攏講俄羅斯違反北韓的武器禁運規定。啊，若俄羅斯佮北韓是趕緊賠貨。 Что касается домыслов о применении Россией в рамках специальной военной операции на Украине северокорейских ракет, то они не соответствуют действительности. There is no reason whatsoever to be concerned about development of their bilateral relation unless they have intention to undertake military invasion of the DPRK and Russian Federation. 美國駐聯合國大使嘛呼籲中國愛發揮影響力，約束北韓佮俄羅斯，通維護區域的穩定安全。毋過中國顛倒嗆美國推卸責任。 It should also use its influence that it has with Russia through its new No Limits partnership to persuade its partner to end this increasingly dangerous military cooperation between DPRK and Russia. 我也勸一下我的美國同事，他們也需要改一改自己的老毛病了，就是出了任何問題不從自身找原因，總是習慣的去指責別人，歸咎於他人，這種做法不具建設性。頂禮拜俄羅斯佮北韓簽署協議，若面臨外來武力侵犯的時陣，會互相提供軍事協助。美國、法國、英國、日本佮南韓也因為按呢召開會議，來參詳因應可能引起的國際危機協議。中國是強調美韓聯合軍演才是攻擊平壤、破壞區域穩定的源頭。雙方陣營無法度達成共識。俄國佮北韓違反武器禁運的問題，嘛暫時無法度解決。公視新聞張淑芬編譯。